속도가 좋기 때문에 자, 좁은 공간에서 빠져나오는데요. 좁은 공간에서 조심해야 돼요. 자, 지금도 산체스 선수인데 좁은 공간 가장 위협적인 적을 만난 몇 시대입니다. 대한민국이 예선을 정말 잘 통과한 것은 물론 첫 경기는 좀 어려웠지만은 모든 선수가 하나가 돼서 함께 뛴다는 거예요. 그러니까 모든 포지션 많이 뛰어주기 때문에 결과가 좋은 것 같습니다. 오늘도 모든 포지션에서 같이 함께 뛰어줘야 됩니다. 자, 김진규 발끝에 자, 잘 열었어요. 것이 왼쪽 측면까지 연결됐습니다. 김진영 왼쪽 측면 김진영 돼요. 한번 잡고 중앙으로 짧게 연결. 네. 여기서 이동경의 손. 패스가 이동준을 받아봤습니다만 괜찮아요. 저렇게 뭐 실수할 수 있지만 좀 더 라인을 올려서 이쪽 지점부터 해서 스위칭을 하고 손. 있습니다. 자, 머리를 한번 볼을 갖다 댔고요. 자, 반대 조심해야죠. 위쪽으로 넘어옵니다. 손. 알렉시스 베가 손. 베가가 반대쪽으로 길게 열어주는데요. 점 말고 그만큼 막판 후반에서 우리 선수들 유효브레이킹을 잘 해냈었잖아요. 그렇죠. 그러면서 공격 득점까지 좋은 모습 보여줬습니다. 자, 이렇게 되면서 4연승을 질주하고 있는 브라질이 선조 세르비아가 2위. 그 다음으로 우리 대한민국이 달려가고 있습니다. 네. 예선에서 보여줬었고 유선 선수와 동점이었지만 유선 선수의 난도가 워낙 높았기 때문에 동점일 경우에는 감점이 큰 선수가 하위로 처집니다. 맞습니다. 실시 점수가